วัสดีค่ะ สวัสดีจ้าพ่อแม่พี่น้อง เพื่อนๆ พี่น้องทุกคนจ้า มุมกล้องมุมโดมจ้า กับน้องสาว มื้อนี้ยายลำมากินลูกชิ้นจ้า ลูกชิ้นฝีมือยายลำเองจ้า ลูกชิ้นยายลำพาเพลินค่ะ มื้อนี้มากินกับน้องอีกแล้ว เอาความอ้วนมาให้อีกแล้วค่ะ ยายลำพาเพลินหัดเฮ็ดจ้า เห็นบ่ ยั่ว ๆ สิบ่อ้วนสิไปไสคะมื้อนี้ ขอให้พ่อแม่พี่น้องอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรงเด้อค่ะเด้อ มาลุยกับยายลำจ้า ลุยอีกแล้วค่ะสองคน ฝีมือยายลำเด้อจ้าเด้อ มื้อนี้บ่ลีลาค่ะมื้อนี้ บ่ลีลาดอก ราดน้ำจิ้มก่อน พุ้นน่ะ พุ้นน่ะ มายั่วๆ กับยายลำจ้า น้ำจิ้มมีสองรสค่ะ น้ำจิ้ม มายั่วๆ เฮ็ดเองกินเองแซ่บเองเด้อจ้าเด้อ กินผักนะ ฝีมือล้วนๆ จ้า บ่เฮ็ดก็บ่ได้กินจ้ะ ยายลำพาเพลินเฮ็ดเป็นอีกแล้ว ต้องเฮ็ดเป็นทุกอย่างนะ กรอบๆ ดี มันเนาะ ผักสดดีเนาะ ราดน้ำจิ้มก่อน สองคนเอื้อยน้องนี่กินอย่างเดียว หลายหนาบางทีนะจ้ะ ไม่ได้กิน กรุบกรับกรุบกรับ มื้อนี้หลานน้อยบ่อยู่ หลานไปโรงเรียน ไปโรงเรียน มาเด้อ มาเด้อ แซ่บ บ่ปากบ่จริงอยู่เนาะ เฮ็ดเองแซ่บเอง จ้ะ ฝีมือล้วนๆ เออ ทำไมพี่น้องมึง ลูกชิ้นหมูจ้ะ ลืมบอกไป ค่ะ กินกรุบกรับกรุบกรับอยู่สองคน กินยามใดก็แซ่บยามนั้น มาจ้ะ